플레이. 단어 일로 와봐. 잘못된 게 아니라 잘 움직이는데 가다가 어중간에 서버리잖아. 스페이시를 만들자 그냥 탁 올라가서 수비 우리 골 넣어서 뒷공 아예 준비해야 될 거 아니야. 왜 공만 보고 있어 계속. 이제 형 받아서 45도에서 땡겨야 돼. 아니 같이 내가 다시 넘어가잖아. 그냥 하면서 넘어가는 거 너랑 난 자리를 바꾸자는 얘기야. 자리를 바꾸면서 스페이싱을 만들어주자는 얘기인데 그냥 거기서 가다가 멈춰서 버리면 여기 수비가 저를 몰려버린다고. 그 말이 알아? 그 방금 같은 경우도 이제 나갔다 다시 들어가서 그냥 레이업을 했어. 그리고 왜 자꾸 지는 거야? 너는 들어가서 할 수 있는 게 아무것도 없어. 운 좋게 들어간 거야. 주지 않아. 운 좋게. 맞아, 그거. 그럼 왜 그냥 그렇게 던지는 게 낫잖아. 너 던져서 누구 안 줘 뭐라고 해? 아무도 뭐라 하지 않아. 던져도 된다고. 이제 저는 이상 너무 외곽에만. 아니 외곽에만 있어. 너는 외곽에 있는 사람이야. 아니 들어간 사람이 아니라니까. 오케이? 너가 스페이시에 대한 개념이 있는데 이게 뭐냐면은 왜냐면 친구들 어떻게 플레이하는지 알아? 원패스 하면 그 다음에 공격 원패스 하면 그 다음에 공격 거기서 끝. 뭐 없어. 그러니까 스페이싱 할 필요가 없어. 그러니까 공간을 만들어. 그러니까 수비가 있는데 아, 굿패스. 수비를 찌그러뜨리는 거야. 움직여서 찌그러뜨리는 공간이 나오지. 그 공간을 우리 편이 커디에 들어간다. 그치? 커디를 못 주더라도 그 커디를 뭐에 맞췄겠어? 얘를 우리 따라가 아니 수비가 따라갔잖아. 그럼 내가 찬스 나왔나? 올라가. 그런 식으로 공부해야지. 그럼 어떻게? 잡았어. 나 수비 없었어. 그럼 공간이 비었다는 얘기야. 그때 패스 들어가고. 머리를 또 공부해야지. 맞춰. 알고 있는 거야. TV는 근데 그게 쫙안 들어가면 네가 인생이 약하니까 네가 찬스 나도 내 찬스 아니면은 약간 노트링이 아니라 무의식적으로 나가야 돼요. 그게 한번 천천히 펜천이가 되죠. 아니야 김영렬. 야 원민아. 아니야, 굿이었어, 굿. 근데 오늘 패스 오기로 했나봐요. 원민이가 저기 제일 좋은데 왜 주냐고. 제일 잘하는데. 오늘은 패스 보는 날. 확률 싸움이야. 잘하는 사람을 주는 거야. 잡아서 그냥 미들 때리라는 거 한 번도 안 하죠. 우리가 그냥 세컨 찬스 보는 거야. 들어와서 원들이 보는데 원스텝만 저거가 하네. 너가 드리블 두번 당치면 손해니까 그 안에서 슛쏘는 찬스. 미들에서 원민이가 패스가 공부를 안 했다는 그렇지. 그렇죠. 내가 이제 이번 이번 아, 까비. 얘가 들어가기 아이고. 눈이 안 따라가서 정말 시가 된다 같았으면 아우. 던져. 아니야. 됐어. 이거야, 이거. 그렇지. 여기서? 잡사네. 잡사. 아이고. 나비. 아, 저 꼰대 아저씨. 꼰대 수비 되게 꼰대 수비. 한 번, 안 돼? 아이씨. 꼰대 수비. 아이씨. 손. 좋아. 잘 잘 밀었다. 밀었다. 잘 마무리. 네가 아, 이거 너무 인정. 아, 까비. 야, 엄밀히 패스만 진짜. 실수를 안 해. 아예 안 한다. 아예 안 해. 저 달려서 썼는데 분명히. 오늘 슛 빼고 왔어. 야, 가슴하게 이거 뛸 때부터 진짜 됐어. 형 혼자 이건 하겠지. 진짜 늘어서 아니야, 내가 발 때문에 지금. 아, 까비. 굿. 굿샷. 형 화이팅. 굿샷. 몸 살리는 거야. 너무 존나 아, 여기 녹음돼 있어. 와. 누구랑도 뭐라 해야 돼? 형 화이팅. 야, 이런 얘기 할 줄 알았어. 이제 시합 나가면 앉아있어 봐야 돼, 그치? 내가 말했는데 주영이가 또 뒤집어 쓰고 있어. 정답도 뭐라 해? 우리만 들을 순 없지. 야, 찬우야 근데 너 더 빨리 뛰어야 돼. 오늘
아니 그럼 너가 몸이 가벼운 날은 어떻게 신발이 너무 무거워. 아니, 신발이 너무 무거워. 거짓말하지 마. 진짜로. 신발이 너무 그치 너 어제 안 맞는 신발이잖아. 그게 거리 안 맞은 거야. 맞는 거 찾아. 아유 씨. 아유 우리야. 애초에 신어보고 다니지. 싸. 양말이 미끄러워? 아니야 기회가 아, 그래요? 야 PGC는 프랑이 왜 비싼 볼 넓은 거 아이더스 넓은데. 아디다스가 누구 거야 그게? 아이더스 됐다. 거? 굿. 레이어. 3점. 오우 씨. 야 저거가 마흔이 안 됐어. 어려요. 못 뛰어야 돼 쟤. 마흔이 안 됐어. 빨리 뛰어야 돼. 고수비 고수비. 띵이시다 띵이시. 마흔이 안 되면 어린 거야? 어린 분이고. 이제 간다. 아이 말을 해줘라 좀. 오면. 나 내년에 마흔이니까. 아니 오는데 말을 안 해줘. 화이팅이요. 아 원민이 감독이 너무 심해. 슛. 굿. 아유 아니야. 싸야 돼. 굿. 왜 안 던지는 줄 알아? 안 들어갔거든. 몇 지금 저 안에서 파고 먹으려고. 오 나이스 띵. 수비 좋아. 보여줘. 주기야. 아. 퇴근. 할 거 다 있다. 자 퇴근하자. 퇴근. 불꽃 남자. 사건 다 있네. 야 이번에 드랍전. 내가 드랍전 해서. 알겠지? 어디야? 두 개. 아니야. 게임 타임이야? 야야야야 너 들어와서